USA, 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 USA. Nina, neda, repo, yenni marina life marada. Dollar, nato, dating, chesi pichaga craze penchada.
రాముగాడు కొడితే వాయి పడుద్ది అరే రాయేసి కొడితే కాయి పడుద్ది రాముగాడు కొడితే వాయి పడుద్ది పచ్చి పచ్చి అల్లర్లే చేసుకోరా రాయేసి కొడితే కాయి పడుద్ది రాముగాడు కొడితే వాయి పడుద్ది కాయ పడాలంటే రైట్ కొట్టాలి వాయి పడాలంటే ఈ రాముగాడితో పెట్టుకోవాలి ఒంటి వేడిలో ఓ సమ్మరున్నదంట ఆ హాటు పాయసం నువ్వు తాగలేవు అంట ఒంటి వేడిలో ఓ సమ్మరున్నదంట ఆ హాటు పాయసం నువ్వు తాగలేవు అంట బయట చాటులో ఓ కొండ ఉన్నదంట అది కొల్ల కొట్టడం నీ వల్ల కాదు అరే రాయేసి కొడితే కాయి పడుద్ది రాముగాడు కొడితే వాయి పడుద్ది ఏంటే కాయ బాయ్ కావాలా సురుకుగా సిగ పెట్టేరా నీ స్పీడ్ చూసి కట్టుగా మూడొచ్చేరా చికెన్ కూర వండి నీకు వడ్డిస్తారా ఇక మల్లె పూల మంచమే వేస్తారా అరే చికెన్ కూర పెట్టు ఇక కొరికి పెట్టు మంచం వేసి పెట్టు నీ పవరు పిండేసెట్టు రాముగాడు ఆగల్లే రాత్రి రత్త జాతరలే ఎంచు కూడా బదలట్లే కటే పెట్టి కట్టేస్తాడే రాయేసి అరే రాయేసి కొడితే కాయ పడుద్ది రాముగాడు కొడితే వాయి పడుద్ది హరిలో రంగ హరి హరిలో రంగ హరి హరిలో రంగ హరి హరి హరిలో రంగ హరి హరిలో రంగ హరి హరిలో రంగ హరి హరిలో రంగ హరి హరి హరిలో రంగ హరి కనుపాపలోకంలోనా కల తీరేటి కాలం రాదా మనసంత మూడవుతున్నా దరిజేరేటి సాయం లేదా సిరివెన్నెలందించు నిశి కోరిన నీ ఎదలోని దావాగ్ని చల్లారదా హరిలో రంగ హరి హరిలో రంగ హరి హరిలో రంగ హరి హరి హరిలో రంగ హరి హరిలో రంగ హరి హరిలో రంగ హరి హరిలో రంగ హరి హరి హరిలో రంగ హరి ఆర్ద్ర హృదయంతో అండగా ఉన్నా వెనకకు లాగే లోకం భయపడమంటోందా ఆర్తులే వచ్చి ఆదుకోమంటే
అంతటి స్వార్థం మంత్రం వేస్తోందా పేరాశతో జేబు స్పందించితే మదిదాని వెనకుండి మరుగైపోతుంది కనరాదరా కనరాదా కలతలను బాపి పయనమిటువైపు వెలుగులను చూపే వేకువెటువైపు హలో చోటు మంచి గుర్తున్నా లేదా అన్నది ఖాళీ ఆడియోనే సినిమాలో లేదు నువ్వు కనబడవు అయ్యా అరే చల్ గానా భజన ఆపుండ్రా బై ప్రతి ఒక్కడు సైన్ మదీసుడు ప్రమోషన్ పేరు చెప్పి ఒక పాట చేసుడు మస్తు నాటకాలు అయిపోయినాయి అసలు కదా నేను చెప్తా ఇనుండ్రి అమెరికాకి వెళ్ళి ఇంగ్లాండ్కి వెళ్ళి ఇండియాకి వెళ్ళి పోరగాలను తీసుకొచ్చి రెడ్ వన్ కెమెరా పెట్టి యూఎస్ లో షూటింగ్ చేసేండ్రు అచ్చా గట్ల జరిగింది అన్న మళ్ళా ఆడ హోటల్ బిల్లు ఫుడ్ బిల్లు ఫోన్ బిల్లు ఫ్లైట్ బిల్లు గీ బిల్లు గా బిల్లు ఇస్తాన్ బిల్లు ఇట్లా చాలా బొక్కలు పడ్డాయి అన్న చిన్న సినిమా పేరేందుకు పెట్టిరే ఫైనాన్షియల్ డిఫికల్టా అరే అవురపై గాడికే వస్తున్నా
గప్పటి సంది అమెరికాలో బొక్కలు పడ్డాయని చెప్పినా కదా అలా అందరూ ఇండియా వచ్చిర్రు ఇట మళ్ళా షూటింగ్ చేసిర్రు ఇట మళ్ళా బొక్కలు పడ్డాయి ఇట్లా బొక్కలు పడి పడి పెద్ద సినిమా కాస్త చిన్న సినిమా అయింది మస్తుందన్న ఇండియన్ ఏం బొక్కలు పడ్డాయన్న దిగంగానే ఓ తురుంకా దానికి పోయిండ్రు సైన్మాకు లోగోలు పోస్టర్లు చేయమని ఆడికి ₹1,00,000 ఇచ్చిండ్రు ఫోన్ చేసి బొమ్మలేరా అంటే బొంబాయి పారిపోయిండు ఇదేం కంపెనీ రాబాయ్ అంటే అంతా బొంబాయి కంపెనీ అంటున్నారు చివరికి చేతికి వచ్చింది చిన్న బొమ్మ ఆ బొమ్మ అయితే మా గల్లీలో ఇస్మాల్ బాయ్ కూడా ఎత్తాడు 5,000కి లోగో కానీ అంత బొక్క పడిందా తర్వాత ఏమైనా సౌండ్ ఎఫెక్ట్స్ పెట్టరా బాయ్ అని ఇంకో దగ్గర పోయిండ్రు అన్నా మనం సౌండ్ పెడితే ఇస్టేట్ మొత్తం బాక్స్ బద్దలు కావాలి అన్నాడు ఏమాయే ₹1,00,000 తీసుకున్నాడు లోలే చేయకుండా పరారైండు అరే అన్న సౌండ్ ఎఫెక్ట్ అంటే అరుంధతి లెక్కుంటుందా సేమ్ టు సేమ్ రా బాయ్ అందుకే ప్రొడ్యూసర్ సాబ్ అగోర లెక్క తయారైండు గా సౌండ్ బొమ్మలు కానీ వదలా అంటుండు మన డైరెక్టర్ సాబ్ కూడా ఏం తక్కువడేం కాదు డిటిఎస్ కూడా అయిపోయిన సినిమాని మళ్ళా ఎడిటింగ్ కి పట్టుకొచ్చిండు ఇదేంటి భయ్యా అని ప్రొడ్యూసర్ అడిగితే ఇట్స్ స్ట్రీమింగ్ అంటుండు మళ్ళా ప్రొడ్యూసర్ ఊరుకున్నా ప్రొడ్యూసర్ ఏమైనా పాలు తాగుతుండా నువ్వు సైన్మా తీసుడు కన్నా కోర్సు ఎక్కువైంది భయ్యా నువ్వు డైరెక్టర్ కన్నా డాక్టర్ అయితే మంచిగా ఉండాలని మొత్తుకుండు అరే డైరెక్టర్ కూడా పొక్క పెట్టినా అరే పోర్ల లాపమని చెప్పండి రా బై గప్పటి చిన్న సినిమా పాడుతూనే ఉండ్రు ఇక్కడ చిన్న సినిమా ఎవడికి చెప్పినా సరే లక్షల మీద లక్షలు దొప్పుతుండ్రు బై అందుకే పోస్టర్ మీద కూడా చిన్న సినిమా అన్లిమిటెడ్ బడ్జెట్ అని వేయించిండ్రు షబ్బా గదిరా బై స్టోరీ అయితే నేను కూడా చిన్న సినిమా చూసేస్తానా నేను కూడా చిన్న సినిమా చూసేస్తాను రా